인생이라는 거대한 흐름 속에서 우리는 때때로 보이지 않는 운명의 지도를 궁금해하곤 합니다. 동아시아, 특히 우리 한국 문화권에서는 예로부터 사주팔자라는 독특한 틀을 통해 한 사람의 타고난 기질과 인생의 기륭화복을 엿보려 했습니다. 이것은 단순한 미신을 넘어 삶의 파도를 헤쳐나가기 위한 조상들의 지혜이자 통찰이었습니다. 오늘 우리는 바로 그 사주라는 창을 통해 깊은 인연으로 얽혀있는 한 남자와 한 여자의 운명을 조심스럽게 들여다보고자 합니다. 이 이야기에 귀 기울여주시는 모든 분들의 삶에 좋은 기운과 평안이 깃들기를 바라며 저희의 이야기가 마음에 와닿으신다면 좋아요와 구독으로 저희의 여정에 힘을 보태주시길 부탁드립니다. 여러분의 작은 응원 하나하나가 저희에게는 큰 축복이 됩니다. 자, 이제 익명의 두 사람, 한 남자와 한 여자의 사주에 담긴 이야기를 시작하겠습니다. 먼저 남자의 운명입니다. 1966년생으로 알려진 이 남자의 사주에는 강력한 기운이 서려 있습니다. 마치 거대한 산맥처럼 굳건하고 한번 마음먹은 것은 끝까지 밀어붙이는 불굴의 의지가 느껴집니다. 그의 할머니, 즉 조상신들께서도 그의 편이 되어 길을 열어주고 계시니 겉으로 보기에는 모든 것이 순탄해 보일 수 있습니다. 하지만 그의 운명의 길에는 안개가 자욱합니다. 특히 작년과 올해 그의 주변에는 인간관계로 인한 구설과 시비가 끊이지 않는 형국입니다. 무언가 새로운 일을 개척하고 더 높은 곳으로 나아가려 하지만 마치 정상 직전에 발이 묶인 듯 마지막 한 걸음을 내딛지 못하고 있습니다. 사업을 확장하려 해도 뜻대로 되지 않고 국가의 녹을 먹는 자리에 도전한다 해도 시작은 거창하나 그 끝은 흐릿합니다. 그를 도와주는 기인이 있는 듯 보여도 결정적인 순간에는 큰 힘이 되어주지 못하는 허상과도 같습니다. 그의 내면을 들여다보면 날카로운 매의 눈과 같은 예리함과 끝없는 야망이 자리 잡고 있습니다. 욕심이 많다고 표현할 수 있을 만큼 자신의 목표를 향한 집념이 대단합니다. 그는 사람을 보는 눈이 있어 자신에게 득이 될 사람에게는 모든 것을 걸지만 그렇지 않은 사람에게는 얼음장처럼 차갑게 돌아섭니다. 스스로 물러나게 만드는 보이지 않는 힘과 전략을 구사하는 능력을 지닌 인물입니다. 지금 이 순간에도 그는 무언가 새로운 도전을 시작하며 세간의 주목을 받고 있지만 그 과정은 순탄치 않아 보입니다. 수많은 말과 소음이 그를 둘러싸고 있습니다. 하지만 그는 그러한 비난에 귀를 기울이는 사람이 아닙니다. 오히려 떠드는 자는 떠들어라, 나는 나의 길을 갈 뿐이다라는 듯 당당하게 자신의 길을 걸어갑니다. 그의 사주에는 큰 재물이 따르지만 들어오는 만큼 나가는 돈도 많은 운명입니다. 그렇기에 올해는 새로운 것을 버리기보다 현재 주어진 것에 만족하며 한 걸음 쉬어가는 지혜가 필요해 보입니다. 하지만 그의 포부와 야망은 하늘을 찌를 듯 높아 결코 작은 그릇에 만족할 인물이 아닙니다. 남에게 지는 것을 병적으로 싫어하고 10원을 손에 쥐면 3,000원, 4,000원을 꿈꾸는 성공에 대한 갈증이 끝이 없는 사람입니다. 다음은 그와 인연이 닿아 있는 한 여자의 운명입니다. 그녀는 한여름의 태양처럼 뜨거운 열정을 품고 태어났습니다. 가만히 안주하지 못하고 늘 무언가를 해야만 직성이 풀리는 활동적인 기질을 가졌습니다. 하지만 그 성정은 결코 부드럽지 않습니다. 모든 것을 자신의 손아귀에 넣고 스스로가 세상의 중심, 즉 왕이 되어야만 하는 강한 지배욕을 가지고 있습니다. 그녀의 관상을 보면 언뜻 선하고 부드러워 보이지만 그 눈빛 속에는 날카로움과 매서움이 숨어 있습니다. 욕심이 많고 자신보다 약하거나 가지지 못한 사람을 무시하는 경향이 있습니다. 겉으로는 인정이 많아 보일 수 있으나 신의 눈으로 본 그녀의 내면에는 타인에 대한 깊은 연민이나 정이 부족합니다. 겉과 속이 다른 사람이라 할 수 있습니다.
그렇기에 주변 사람들로부터 많은 비난을 받으며 살아가지만 그녀 역시 남들의 평가에 연연하지 않는 강한 정신력의 소유자입니다. 만약 이 두 사람이 부부의 연을 맺고 함께 길을 간다면 그들의 관계는 평탄하지 않을 것입니다. 마치 두 마리의 호랑이가 한 산에 사는 것처럼 끊임없이 부딪히고 충돌할 수밖에 없는 운명입니다. 그녀 역시 남자와 같은 기질, 즉 강한 고집과 주장을 가지고 태어났기에 남편이라는 존재 앞에서도 결코 자신을 굽히지 않습니다. 작년과 올해 그녀의 운세 또한 나쁘지는 않지만 남편과 마찬가지로 수많은 구설수에 휘말리는 형국입니다. 그녀는 덕을 쌓기보다는 자기 자신을 가꾸고 투자하는 것을 즐기며 자신을 높여주고 대우해주는 사람에게만 마음을 여는 스타일입니다. 이 두 사람의 운명을 종합해보면 흥미로운 공통점이 발견됩니다. 두 사람 모두 사주에 큰 재물복을 타고났지만 그 재물만큼이나 구설과 시비가 평생을 따라다니는 운명이라는 점입니다. 특히 남자는 운이 좋지 않은 해에도 멈추거나 돌아갈 줄을 모릅니다. 오직 앞만 보고 돌진하는 스타일이며 주변의 조언을 듣지 않고 자신의 판단만이 옳다고 믿습니다. 지금 그가 무언가를 밀어붙여 어떤 자리를 차지한다 하더라도 그 자리는 결코 편안하지 않을 것입니다. 수많은 구설과 더불어 법적인 문제, 즉 관제수까지 얽힐 가능성이 높게 보입니다. 그가 높은 곳에 오를수록 그를 끌어내리려는 사람들의 공격 또한 더욱 거세질 것입니다. 올해는 부디 자중하며 때를 기다리는 것이 현명해 보입니다. 그의 관상은 온화하거나 너그러운 인상과는 거리가 멉니다. 다소 날카롭고 야비해 보일 수 있으며 웃는 모습마저도 진심 어린 웃음이 아닌 상대를 비웃는 듯한 냉소적인 느낌을 줄 수 있습니다. 물론 본인의 의도와는 다르게 타인에게 그렇게 비칠 수 있다는 의미입니다. 이 두 사람의 관계는 겉으로 보이는 모습과 실제 모습이 매우 다를 수 있습니다. 방송이나 대중 앞에서는 세상에서 가장 행복한 부부처럼 보일지라도 그것은 잘 짜인 연극의 가면일 수 있습니다. 두 사람의 사주는 물과 불처럼 서로 섞이기 어려워 각자의 공간과 시간을 존중하며 살아가는 것이 오히려 더 나은 관계를 유지하는 방법일 수 있습니다. 남자의 급한 성격과 여자의 지지 않으려는 고집이 만나면 집안은 늘 시끄러울 수밖에 없습니다. 앞으로 이 남자는 정치라는 험난한 길을 계속 걸어갈 것으로 보입니다. 권력을 향한 그의 욕망은 너무나도 강렬해서 설령법의 심판을 받아 잠시 멈추게 되더라도 결코 포기하지 않을 것입니다. 과거에도 큰 시련을 겪고 다시 일어나 최고 권력자의 자리에 오른 인물이 있었듯 그 또한 그런 꿈을 꾸고 있습니다. 그의 사주에 돈이 마르지 않는 한 정치에 대한 꿈은 결코 버리지 못할 것입니다. 하지만 그가 앞으로 나아가는 길은 계속해서 시끄러울 것입니다. 논란은 쉽게 해결되지 않고 마치 그림자처럼 그를 따라다닐 것입니다. 특히 올가을까지는 매우 힘든 시기를 보내게 될 가능성이 높습니다. 하나의 문제가 해결되는 듯하면 또 다른 문제가 터져나오는 형국입니다. 남자 쪽이 조용하면 여자 쪽에서 문제가 생기고 여자 쪽이 잠잠하면 남자 쪽에서 구설이 이는 서로가 서로에게 족쇄가 되는 안타까운 인연의 고리가 보입니다. 운명은 정해져 있는 것일까요? 아니면 스스로 만들어가는 것일까요? 오늘 우리가 들여다본 두 사람의 사주는 우리에게 많은 질문을 던집니다. 강력한 야망과 의지가 운명의 파도를 넘어설 수 있을지, 아니면 정해진 운명의 소용돌이 속에서 휩쓸리게 될지, 그들의 남은 여정은 우리 모두에게 삶과 운명에 대한 깊은 성찰의 기회를 제공할 것입니다. 여러분의 삶에는 늘 평안과 지혜가 함께하기를 기원하며 오늘 이야기를 마무리하겠습니다.